บรรยากาศยามแลงจ้า ต้นไม้กำลังเขียวงาม ไปใสเบิดแล้วนก หลายแฮง เมื่อกี้แตกแซวๆ พี่น้อง แสดงว่านอนเป็นกลุ่มอยู่ในนี้ สิพาย่างชมทางถนนข้างบ้าน บรรยากาศดีๆ จ้า ไปหาเบิ่งนกฮ้อง ค่ำมาแล้วก็นั่งเล่นเอา ย่างเล่นเอาธรรมชาติพี่น้องเอ้ย ไม่จำเป็นดอกคำสัญญา ใส่เบิดเลย คือสิแม่นนอนแถวนี้ สิเว้าประวัติจุนให้เบิ่งเนาะ ให้ฟังเนาะพี่น้องเด้อ ว่ายังถ่าย สมัยก่อน ใหญ่ขึ้นมาฮู้ความเลยอะ ต้นไม้ต้นนี้เป็นต้นไม้ที่คนย้านที่สุด เคยมีประวัติเด้ เห็นบ่ แต่บ่ได้พากันโค่นลงนะ เพราะว่าเวลายามมันกลางคืนมีคนขี่รถผ่านแล้วก็สิมักเห็นไอ้ผู้หญิงหรือว่าคนยืนใส่ชุดขาวอยู่ในนี้ เห็นตลอดเลยแหละ วางตอนบ่าวสีมา ไอ้ฝากซ่องกับพอลล่านะ กับบ่าวสีก็เห็น อยู่ในนี้ ต้นพอกนี่คือมีประวัติเด้ แต่ก่อนคนสิย้านแฮงอยู่ในนี้ แต่สำหรับพอลล่าแหละกะบ่มีคำว่าย้านจ้ะ เพราะว่าคันมีเพิ่นก็อยู่ส่วนเพิ่น เฮาก็อยู่ส่วนเฮาเนาะ เพราะพอลล่าบ่ได้ค่อยเป็นอันนี้ แต่กะน่าคิดอยู่ได้ ตอนนั้นที่ไอ้พอลล่าแขนหักนะ พอลล่าถางฮอบต้นเพิ่นแล้วก็ตัดเครือ ตัดต้นโพธิ์ออก ต้นโพธิ์น้อยอะ พอขี่รถไปบ้านอำมาลา พอลล่าก็ล้มแขนหัก เป็นอุบัติเหตุแต่แหละพี่น้องบ่เกี่ยว กับประวัติแต่คนย้านหลาย ซุมื้อยังมีคนย้านอยู่ แต่พอลล่าเป็นคนสิบ่ย้านผี แต่เรื่องนี้คือพอลล่าก็ย่างออกมาได้ เรื่องผีนี่บ่ได้มีความคิดคำว่าย้านในหัวเลย เพราะว่าจักอะ มันซื่อๆอะนะ แต่ก็บ่ได้ลบหลู่ แต่ก็บ่ได้ย้าน แต่ว่ามีคนท้วงว่าเฮือนนางนั่น เจ้าที่ใส่ชุดขาว แต่ว่าเพิ่นท้วงดอก เพิ่นมาเบิ่ง เพิ่นท้วงเบิ่งที่เบิ่งทางนี่ ว่าดี แต่ว่าพอลล่าบ่เคยไหว้ บ่เคยหยังดอก พอลล่าบ่ได้อันนี้นับถือเนาะ เอาจริงๆ ในความคิดพอลล่านี่พี่น้อง ตามประเพณี ตามความเชื่อถือนี่นะ บ่แม่นว่าบ่เชื่อถือได้ แต่หลีกเลี่ยงการที่จะเอิ้นหาดีที่สุด และสร้างบ่อนพักพาอาศัยให้เพิ่น เพราะพอลล่ามันอยู่เฮือนหลังนี้ บ่เคยจุดธูป บ่เคยเอิ้นอิหยังหั้นนะ พวกผู้เฒ่า พวกโบราณแบบว่า ผู้เฒ่าเฮาเป็นแนวเดียวก็คือ โอ้ย ผี เจ็บท้อง ผู้เฒ่า เออ ผี อันนี้ ไหว้ จูดไหว้ เอิ้น แต่งขอกแต่งขันมาเอิ้นมาเกือ บางทีมันก็ เพิ่นเป็นได้ดีเนาะ เอิ้นหามาเพิ่นก็มาอยู่นำแหละเนาะ อันนี้มีจริง เอิ้นมาอยู่นำก็ต้องได้เลี้ยงเกือ เพราะเลี้ยงเกือบ่ดีก็กระทบอีกได้ เลี้ยงเกือดีก็ดี อันนี้มันขึ้นอยู่ที่ความเชื่อความศรัทธากับอิหยังนี่แหละ กับเฮาสรรหาแหละพี่น้อง คือโซ่นี่แหละ โซ่น้อยหนึ่งก็ โอ๊ย คือสิหมอ คือสิเป็นผี ไปหาหมอผี ก็เป็นผีเนาะ หาหมอผี ก็สิหมอผีว่าซะ เอิ้นหาแล้วบัดนี้ ไปหาหมอหลวงก็มีแต่ฉีดยาตรวจ หลอกเรื่องเชื่อ พอลล่าเชื่อแล้ว พอลล่าเห็นมาหลายแล้ว แต่ว่าหลีกเลี่ยงที่จะบ่เอิ้นหานะ ส่วนใหญ่คนเฮาอยากเอิ้นหา เอิ้นหาเพิ่นก็มี อ้าว ซื่อ อันอยู่ดีๆ แบบว่า เฮาไปตั้งผ้าหวาน ตั้งกับข้าว แต่ละมื้อเอิ้นหา มาเด้อ มากินเด้อ สิ มา ว่ามันมีผีเร่ร่อน เพิ่นมาอยู่ เพิ่นก็มา สินะ แต่ถ้าเฮาบ่สนใจเลย ก็ต่างคนต่างอยู่ เฮาบ่ได้นับอันนี้นะ ป่าหญ้า อันเดียวกับป่วยอะแหละ เอิ้นหาแต่ผีโซ เอิ้นหาแต่ผีกับผี กับหมอผีเขาเจ้าก็เฮียนมนต์มาเนาะ แต่พอลล่าบ่ได้ย้านอยู่เว้ยนะ พอลล่าชินแล้ว คันให้ย้านนะ ย้านคนมากกว่า คิดเอานำ เคยชวนอรไซให้ไปดักเบิ่งแสงผีปอบ อยากเห็น คันเว้าเรื่องผีแล้วก็มีเรื่องสิเล่าให้ฟังเรื่องนี้นะ แต่กับพอลล่าก็บ่เคยแก้ คิดว่าอาจจะมีคนเคยเป็นคือพอลล่าพี่น้อง พอลล่าเป็นคนนอนยากได๋ นอนนอกสถานที่นี่ยากอันนี้ เป็นมาตั้งแต่น้อยจนใหญ่ แต่ว่าภาษาผู้เฒ่าเขาเอิ้นว่า แม่กำเริบ อยากเล่าเรื่องนี้นะ เขาเอิ้นว่าแม่กำเริบ เวลาแบบว่าเฮานอนแล้วมันสิคือมีผีอำหั้นนะ แบบ บ่ได้เคยเป็น จักแต่อธิบายบ่ถืก เป็นแบบว่า เฮานอนอยู่ดีแล้วมันสิมีแบบว่า เหมือนมีได้ยินเสียงวูดเป็นเงา แล้วก็ฟุบใส่เข้าโตเฮาจั่งซี้นะ แล้วเฮาก็สิติงบ่ได้ สิอิหยังบ่ได้ แบบเว้าบ่ได้ หายใจลำบาก แล้วก็ต้องตั้งสติ ตั้งสติ แล้วก็ฟึด หรือว่าท่องนะโมจั่งซี้นะ กะโดนได้เพื่อสิฟึดออกได้ พอฟึด พอหลุดออกมาปุ๊บนี่ เฮาก็สิเมื่อย หัวใจเต้นแฮง แบบบางครั้งก็คือเหมือนเป็นแบบว่า กึ่งหลับกึ่งตื่น บางครั้งก็บอกบ่ถืก หากเรื่องเมื่อยนะ เมื่อย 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 คือหัวใจสิวายนี่ เป็นมาตั้งแต่น้อย ตั้งแต่แม่เสียผู้น้อย เท่าซุมื้อนี่ก็บ่ได้เซาพอลล่านะ ซุมื้อนี่ก็ยังอยู่กับสิ่งนี้อยู่ แต่ว่าให้ย้านบ่ ย้านนี่ บ่ย้าน ย้านหยังไง แต่มันเมื่อย เวลามันเป็น มันทรมาน แต่ว่าถ้าภาษาผู้เฒ่าเพิ่นเว้ากันนะว่าแม่กำเริบว่าซั่น เหมือนจิตของเฮางำเฮาเองหั้นนะ แต่ว่าพอลล่าเป็นคนบ่ไปหาหมอ บ่ไปหาหมอดู ไปหาหมอผี ก็เลยแบบบ่ฮู้ว่าสิแก้ แต่ก็บ่เคยได้คิดว่าอยากแก้ แต่พอลล่าก็ทุกข์ทนทรมานอยู่กับสิ่งนี้มาโดนแฮงแล้วพี่น้อง เดือนหนึ่งนี่ก็สิเป็นแบบ เป็นดุอะ สบายดีอีกเทื่อนึงค่ะ อยู่บ้านจ้า มีเรื่องสิเล่าสู่ฟังพี่น้อง สิเล่าต่อก่อน เป็นนี่สิเป็นมาแต่ยังน้อยๆ เป็นยังน้อยแบบว่า น้อยกำลังฮู้ความหั้นนะ แบบว่า ออกไปดอนนากับแม่นี่ บางทีแบบว่า ก็รู้สึกว่ามีอิหยังมาดึงมาหมุนมาแบบกาแบบว่า ตกบ่อนนอน มันทรมานเรื่องอันนี้นะพี่น้อง คันไผเคยเป็น คันไผเคยฮู้จักคำว่าผีอำหรือว่าอันนี้นี่ สิฮู้ ทรมานแฮง คือหนึ่งทรมานคือแบบเพื่อเฮาสิตื่นขึ้นมาได้นะ กับตื่นมาได้เฮาสิเมื่อย แต่ว่าต้องตั้งสติได้ คันแบบว่า ตื่นขึ้นมาปุ๊บ แล้วตื่นสะดุ้งๆ แล้วก็ตื่นยังสะดุ้งๆ แล้วหลับลงต่อนี่ก็เป็นต่อได้ พอลล่าอยู่กับนี่มาจะเป็นจักปีอะ ทรมานแฮง แต่ว่าก็บ่เคยไปหาหมอแล้วให้หมอเฮ็ดอันนี้ให้ได้ ยังอยู่นำเท่าซุมื้อนี้ แต่ว่าซุมื้อนี้ อยู่เฮือนหลังนี้บ่ค่อยเป็นปานใด เป็นก็สิประมาณเดือนละสองสามเทื่อเองนะ เป็นประจำพี่น้อง จักมันเกิดจากอิหยังอยากฮู้คือกัน ที่กะใจแข็งสู้แบบ อยากเฮ็ด บางทีนอนเป็นอิหยังแน่ อยากนอนหงาย เฮ็ดมันเป็นอิหยังกันแน่จั่งซี้นะ แล้วก็เป็นคนที่นอนนอกสถานที่ยาก ต้องระวัง คือคันนอนนอกสถานที่นี่เป็นโลด แล้วก็ซุมื้อนี้พอลล่าอยู่กับการเปิดไฟนอนไป ต้องเปิดไฟนอน คันเปิดไฟนอนนี่สิบ่ค่อยเป็น นานเป็นที แต่คันปิดไฟนอนนี่เป็นโลด บ่ฮู้มันเกิดจากอิหยังกันแน่ เมื่อย เวลาเป็นให้ย้าน บ่ย้าน เมื่อยแบบ โอ้ย หัวใจเต้นตุบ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  เป็นมาโดนไปหน่อย เป็นแบบโดนแฮงแล้ว แต่ก็บ่เคยไปรักแก้ มันเกี่ยวกับจิตเฮาเองนั่นแหละ จิตเฮาไปงำเฮาเองนี่แหละ แต่ว่าพอลล่าต้องพึ่งพาน้ำซาวข้าว อยู่ได้เพราะน้ำซาวข้าวซุมื้อนี้นะ คันเฮาไปโรงแรมนี่ เฮาไปเที่ยวโรงแรมนี่ เฮานอนโรงแรมนี่นะ ถืกโรงแรมที่แบบว่าเจ้าที่แฮงนี่ เฮ็ดเป็นโลด เป็นเบิด เป็นแบบว่าตอนเดินสายเฮ็ดเวียกอยู่กรุงเทพฯเนาะ คันห้องใดอันดีก็บ่ให้เป็น คันห้องอันนี้ก็สิเป็น เห็นเบิด คันห้องใดมีหยังก็เป็นเบิด พอแล้วก็พอลล่าเป็นคนจิตอ่อน บางทีอันเฮาไปนอน คือเคยไปเช่าตึกหนึ่งแหละ ไปนอนเช่าเลย มันเป็นเหมือนความฝัน เป็นเหมือนอิหยังไงแบบว่า เหมือนเฮามาอยู่นี่แหละ สิเป็นเหมือนสถานที่เก่า มีต้นโพธิ์ มีวัดหยังนะ เวลาตื่นเช้ามาพอลล่าก็ไปถามไอ้นิติเด้ เขาเจ้าก็ว่าแม่น แต่ก่อนเป็นบ้านเก่า เป็นวัดเก่า พ พ่อหล้าสิมักฮู้ เวลาไปนอนไสพี่น้องครับ เสียตรงอย่างเดียวที่มันอ่ำ นอนโรงแรมก็อ่ำ ต้องระวัง ระวังที่สุดในการนอนนี่ ทรมาน แต่เฮือนหลังนี้บ่ค่อยเป็น หากภาษาพุทธะเขาว่าแม่นกำเริบของเขา ก็บ่ฮู้เหตุผลว่ามันเกิดจากอิหยัง คันไผเคยเป็น ไปพิมพ์มาเด้อ เข้าใจเด้อ เมื่อย ทรมาน หายใจตุบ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  การนอนนอกสถานที่ต้องระวัง ระวังที่สุด โรงหลอกโรงแรม เปิดไฟนอน ครับ คันมีคนนอนนำบ่เป็นใด คันเป็นก็โดน หรือว่าบ่เป็นเลยสินะ คือกรุงเทพฯ นอนนำหมู่นี่ หรือมาอยู่นำนี่แบบว่า เดือนหนึ่งนี่เป็นบ่เทื่อหนึ่ง แต่ว่านอนผู้เดียวนี่เป็นนี่แบบ โอ้ย แทบจะซุมื้อ แต่ว่าคันเอาน้ำซาวเข้าซอยก็อยู่ได้หลายมื้อ ก่อนจะได้เอาน้ำซาวเข้าเด้อ เด้อ สาวจังซี่เด้อพี่น้อง ไปอยู่กรุงเทพฯ ไปอยู่แล้วไปอยู่ห้องห้องหนึ่ง ช่วงนั้นเป็นแฮงอีหลี เป็นจนนอนบ่ได้ แบบตอนนี้ลุกมานั่งอะ หลับตาลงปุ๊บนี่คือมีแบบ วูบ มันก็จะกึบ มีแบบ พลิกตัวบ่ได้ หยังบ่ได้ หายใจบ่ออก ทรมานแบบ โอ๊ย พอสิลุกขึ้นมาได้ มื้อนั้นน่ะเป็นแฮง แล้วก็นอนแล้วก็เป็น นอนแล้วก็เป็น นอนแล้วก็เป็น ก็เลยตั้งใจนอนหงายแบบ มันมีอิหยังกันแน่วะ สิเบิ่งให้คักๆ ก็บ่เห็นดอก ครับ เป็นเลือนลาง นี่คือเป็นมือคนเดะออกมา แล้วก็มีคนจ้องทางหน้าตา ประมาณนี้แหละ แล้วมันเป็นแฮงจนมันนอนบ่ได้หั้นนะ นอนบ่ได้อีหลีรอตอนนั้นน่ะ ก็เลยมีคนรู้จักนะ ถามว่าแม่เฮาข้อยเป็นอยู่ มันคือเป็นกะดอกกะเดี้ย แต่ข้อยเป็นข้อยนอนบ่ได้ ว่าซี้ เพิ่นก็เลยโทรไปหาอาจารย์ที่เพิ่นนับถือหั้นนะ เพิ่นเลยบอกว่า เพิ่นถามว่าเจ้าเคยถือผีบ่ ว่าบ่ พ่อหล้าน่ะบ่เคยถือผี บ่ได้เคยถือผี บ่ได้เคยถืออิหยังเลย ว่าซั่นน่ะ เพิ่นว่ามีแนวนำหรืออิหยังจักอย่างนี่แหละ เพิ่นว่าเวลาเป็นแล้วเพิ่นให้เอาน้ำซาวเข้า จำไว้เด้อพี่น้องเด้อ เห็นผลอีหลี พ่อหล้าบอกไผก็เห็นผลเบิดซุคน ว่าคนสมัยก่อนสิใช้ เวลาเข้าป่าเข้าดงนี่ เฮาเอาน้ำแต่เฮาซาวเข้านะ บ่แม่นน้ำหมากเข้าเด้ น้ำซาวข้าวมวกนี่ น้ำมันก็จะได้กลิ่นข้าวแฮงเนาะ น้ำซาวข้าวมวก ซาวแล้วเอาน้ำนั่นนะ มาตบตามกะโต คันเวลาพ่อหล้าเป็นบ่เซา ตบตามกะโต ตบ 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 ตบตามหัว ตบจั่งซี้นะ น้ำซาวเข้า คันจะให้กลิ่นมันแฮงก็ปาดไอ้พวกบักนาวใส่ แล้วก็บักกูด เอามาตบ ตบ ตบกะโตเฮา แล้วก็ปะไว้อยู่ใต้ตีน ใต้เตียง ใส่กระซามไว้ใต้เตียง แล้วก็นอนได้ 3 มื้อแล้วให้สาดถิ่ม สาดออกทางหน้าต่าง เซา พ่อหล้าเฮ็ดนะ คือว่ามื้อเป็นจนแบบเป็นจนนอนบ่ได้นี่ เอาน้ำซาวเข้ามาปกปุ๊บก็เซาโลด เพราะว่าน้ำซาวเข้านี่ก็คือเพิ่นเป็นไอ้นี่ เป็นน้ำหัวเข้า ศักดิ์สิทธิ์ เพราะว่าคำว่าเข้าเนาะ เข้าก็คือสำคัญ คนเฮากินเข้า ตามภาษาบ้านคนโบราณเพิ่นเอิ้นพระแม่โพธิ์โศก เพิ่นปกปักรักษาหั้นนะ ก็ต้อง พ่อหล้าก็ต้องมาเอามาตบ ตบ ตบ ก็หายขาดได้พี่น้อง บ่น่าเชื่อก็เชื่อ หากในความคิดนะว่ามันเป็นผีนำมาอำหรือว่าหยัง ก็บ่ได้คิด พ่อหล้าเป็นคนบ่ได้แบบนั้น หากย้านจิตเจ้าของอำจิตเจ้าของมากกว่า บางทีบางคนก็คิดว่าแบบว่า เอิ้นว่าอิหยังนะ เคยเห็นบางคนนอนยามมื้อแลงตากตาเว็นแล้วตาเว็นอำนะ มันแบบจั่งใดอะ บอกบ่ถูกคือกัน แต่หั้นคันเอาน้ำซาวเข้าโปะ โปะ โปะ โปะนี่จบเลยได้ น้องพ่อหล้าเป็นกับน้องอยู่กรุงเทพฯ ให้เฮ็ดก็เซา หากเซาก็บ่ได้เซาขาดดอก เซาไปสักพักหนึ่งพ่อหล้านะ แล้วก็เป็นอีก ก็เอามาเฮ็ดอีกจั่งซี้นะ อยู่นำได้ อยู่ได้นำน้ำซาวเข้า หากก็บ่ฮู้ว่ามันเกิดจากอิหยัง อยากฮู้ใจนะ บางทีเวลาเป็นนะอยากนอนหงายแล้วมืนตาเบิ่ง มันบ่เป็นดอก คันมืนตานะ หากไฟห้องนอนน่ะเปิดซุมื้อ บ่ฮู้เหตุผลว่าเป็นจากอิหยังกันแน่ เมื่อยได้เวลาเป็นนะ ทรมาน เมื่อยแฮงแบบ แต่ก็เป็นตลอด เป็นมาตลอด จะมันเกิดจากอิหยัง มันจะจิตเฮาเองบ่ คิดไปเอง พ่อหล้าจั่งบ่ได้ ที่จริงพ่อหล้าก็บ่แม่นคนสิเอิ้นหาพวกหาผีหาสาง บ่ได้เคยเอิ้น อยู่เฮือนหลังนี้บ่ได้เคยจุดธูปจุดหยัง ขึ้นก็ขึ้นโลดนะ หากอัดดีแต่มีเพิ่นหมู่บอกมาให้ใส่น้ำซาวเข้าแล้วจะนอนได้ นอนได้ หาปิดถิ่มด้วยแหละ บ่มีแล้วว่าเว้าเรื่องนี้แหละพี่น้อง แต่ก็อยู่ผู้เดียวได้ บ่ได้ย้านเรื่องนี้ แต่ว่าก็ย้านเรื่องคนมากกว่า พ ผู้ใดมีความรู้เรื่องนี้พี่น้องบอกแหน่ ผู้ใดเคยผ่านมา มันเหมือนจิตเฮาทับเฮาเองบ่ หากนอนนอกสถานที่ คันที่แฮงๆ นี่พ่อหล้าฮู้โลดได้ คือไปในสวรรค์นี่ คันโรงแรมใดที่มันเป็นอีหยังนี่พ่อหล้าฮู้เลย มื้อนั้นไปนอนโรงแรมในริมน่ะ ก็เห็นเบิดว่าเป็นอีหยัง นอนหลับลงแล้วก็เห็นคือเป็นผู้หญิงว่าจั่งซี้ ก็มาอำมาอีหยัง ฮู้เบิด คันย่างเข้าไป ไปกรุงเทพฯ มื้อนั้นเนาะ ย่างเข้าไปหน้าห้องปุ๊บ เห็นเหรียญ 3 บาทนี่ โอ้ย ตายแล้ว นอนบ่ได้เบิดคืนแท้ๆ ข่อยว่าซั่น แม่นอีหลี บ่ได้บ่ฮู้ อันนี้บ่นี่ดอก ความเชื่อเขาจั่งก็บ่ได้ฮู้ว่าหยังดอก แต่พ่อหล้าก็ว่าบ่ได้เชื่อแล้วก็บ่ได้ลบหลู่ แต่ว่าพ่อหล้าเกิดสิ่งนี้นะ ติดชีวิตมาจนเฒ่าเลยเรื่องนี้นะ เป็นมานะ เป็นมาตลอดนี่ ระแวงแต่เรื่องนี้ นอนก็ต้องนอนเปิดไฟ เป็น จะมันเกิดจากอิหยังอยากฮู้อยู่ กะซั่นสิฝากไว้กะซั่นเด้อจ้าพี่น้อง ขอบคุณทุกคนที่ยังติดตามเข้ามาทักทายเด้อจ้า